নাজাতুল মুমিনিন কিতাবর মাঝে আনছইন, আবু দাউদ শরীফো ই দোয়াটা আছে, তো তান কিতাবো আনছইন, যদি কুনু আল্লার বন্দায় প্রত্যেক দিন ফজরর নমাজর বাদে তিনবার আর মাগরিবর নমাজর বাদে তিনবার ই দোয়াটা আপনারা হকলে অন থাকি হিকিলাইতা, আর বাড়িত গিয়া আপনার ঘরর হকলরে হিকাইলাইতা। বইনর বাড়ি যাইনতে বইনর বাড়ি বইনরে কমপক্ষে হিকাইয়া আউক্কা। রাদিতু বিল্লাহি রাব্বান, কউক্কা। রাদিতু বিল্লাহি রাব্বান, ওয়া বিল ইসলামি দীনান, ওয়া বি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়া সাল্লামা নাবিয়্যান ওয়া রাসূলা। কইছইন আল্লার রসুলে, ওয়াজাবাত লাহুল জান্নাহ। যে সকালে তিনবার আর মাগরিবর বাদে, নমাজর বাদে তিনবার পড়বো, ই মানুষ যেদিন মরউক না কেনে, ওয়াজাবাত লাহুল জান্নাহ, তার লগে বেহেস্ত ওয়াজিব অইযিবো। কউক্কা সুবহানাল্লাহ। ইচ্ছা আছে নি আপনারার? তে তো একটা কথা অন্তত মনো রইতো নায় নি? রাদিতু, আচ্ছা, ইগুর অর্থ জানলে আপনার পড়তে আগ্রহ আইবো আরো। কয়বরো তোয়াউলে যে লাশ লইয়া গেছইন, এক রেওয়ায়তো আনছইন, অউ যে তবলিগি নেসাবর লেখক আল্লামা জাকারিয়া রহমতুল্লাহ আলাইহি, তাইন লেখছইন এক রেওয়ায়তো যে সর্বপ্রথম কয়বরো লাশ তোয়ার বাদে পয়লা সওয়াল করা অইবো, "মান নবিয়্যুকা বা মা তাকুলু হাজার রাজুল?" নবীরে দেখাইয়া কইবা, "অউ কে চিনো নি?" কউক্কা চাই, আমরা আইছি কত বছর বাদে নবীর উফাতর? 1444 নায় চলের অখন, 10 বাদ দিলেউক্কা কত অইবো? 44 থাকি 10 বাদ দিলে 34। 1434 বছর বাদে আইছি আমরা, 1434 বছর বাদে আমরা জমিনো আইছি। নবী দেখছি নি? তে নবী আমরারে চিনতা কিলা? হ্যাঁ, আর আমি নবী চিনতাম কিলা? বুলে, ইটার একমাত্র ব্যবস্থা অইলো কিতা? বুলে, বেশি বেশি করিয়া, মন লাগাইয়া, শ্রদ্ধা ভরে নবীর নামে দুরূদ শরীফ পড়ো। দেখউক্কা আপনে, আমরার মাথা যেলা শরীলর মাঝে সেরা, আমরার সারা এবাদতর মাঝে নমাজ অইলো সেরা। আমারে একজনে জিকাইছলা, বুলে, "আল্লায় আমরার নবীরে সশরীরে আরশে আজিমো নিলা কিতা লাগি?" আমি জুয়াব দিলাম, বুলে, "বেহেস্তর চাবি দিবা লাগি।" কথাটা বুঝছইন না? আমারে জিকাইছইন একজন উচ্চশিক্ষিত, বুঝরা নি, ইঞ্জিনিয়ারিংও পাস, ইবায় মাস্টার ডিগ্রি, বেচারা বউত বড় শিক্ষিত মানুষ। তো কথায় কথায় গপসপ চলি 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 আর তো আমারে জিকাইলা যে, ই কুন দরকারে মুহাম্মদুর রাসূলুল্লাহ আমরার নবীরে আল্লায় আরশে আজিমো নিলা, যে আরশে আজিমর মালিক আল্লাহ? ইনো তো আর সৃষ্টির কেউরে নিছইন নি? না মাতায় বুঝা যায় নিছইন মনে অয়। আরশে আজিমো। আমি সংক্ষেপ তানরে প্রশ্ন করতে দেরি অইছে, উত্তর দিতে আমার দেরি অইছে না। আমি কইলাম বুলে, "তে ইনো নিছইন বেহেস্তর চাবি সমঝাইয়া দিবা লাগি।" বুলে, "আপনে যে ইটা কইলা, ইটার দলিল প্রমাণ আছে নি?" বুলে, "জি অয়।" ই প্রমাণ যেগু ইগু আপনেও পাইন, আপনে যদি মেট্রিক পাস করইন, তে তো নিশ্চয় 10 পর্যন্ত পড়িছইন। মেট্রিক তো পাস করিয়া এর বাদে আইএ বিএ গেছইন না নি? তে 10-র ধর্ম শিক্ষার মাঝে লেখা আছে, "আস-সালাতু মিফতাহুল", কউক্কা হকলে, "আস-সালাতু", মিফতাহ অর্থ চাবি, মিফতাহ অর্থ, হ্যাঁ, কইরা সালাত, নমাজ অইলো বেহেস্তর চাবি। ই নমাজটা ফরজ দুনিয়াত অইছে না আরশে আজিমো অইছে? কথাটা বুঝো পড়ছে নি? আরশে আজিমো, চিন্তা করউক্কা। এখন যেগিয়ে মুসলমান মা বাবার ঘরো জন্মিছে, যদি কলমা পড়িলায় আর দিলে জানে আল্লারে মানে, নবীরে মানিলায়, তে মুসলমান অইছে হাছা, হ্যাঁ, কিন্তু নমাজও পড়ে না, রোজাও রাখে না। আপনে ইস্পাত দিয়া নায় লুয়া দিয়া বানাইয়া আনউক্কা দা এখান, ফালাইয়া থই দেউক্কা, কামো লাগাইন না যান, কতদিন বাদে কিতা দেখবা? জঙ্গারে যখন ইয়ান ছেদ মারইন তে ভাঙ্গিয়া গুড়া গুড়া অইয়া যাইবো না? তে আমি বুলে, হউ হুরু থাকতে মেসাবর গেছে পড়ছিলাম, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ তো শেষ, অর্থ তো ইখানর অর্থ জিকাইলে কইতে পারতো নায় অনেকে। বুঝছইন নি? ইমান কারে কয়? ইমান তিন জিনিসের সমন্বয়ের নাম ইমান। একরার বিল লেসান, তসদিক বিল জানান, একরার বিল লেসান, আমল বিল আরকান। অউ তিনোটা এখান অইলে তার নাম ইমান।